హలో వ్యూవర్స్, వెల్కమ్ టు శ్రీధన్య క్రియేషన్స్. జలుబు మరియు దగ్గు తగ్గించుకోవడానికి మన ఇంట్లో ఉన్న ఇంగ్రీడియంట్స్తోనే ఒక 3 చిట్కాలు చూద్దాము. ముందుగా ఒక 5-6 తులసాకులు, 10 మిరియాలు, ఒక అల్లం ముక్క, ఈ మూడింటిని కలిపి ఈ విధంగా కచ్చా పచ్చాగా దంచుకోవాలి. ఈ దంచుకున్న మిశ్రమాన్ని ఒక బౌల్లో వేసుకొని ఒక గ్లాస్ వాటర్ వేసుకోవాలి. ఈ వాటర్ని మనము స్టవ్ పైన పెట్టి బాయిల్ చేసుకోవాలి. ఈ వాటర్ సగం అయ్యేదాకా మరిగించాలి. ఈ లిక్విడ్ని కనుక మనం కంటిన్యూస్గా ఒక 15 days తీసుకున్నామంటే లంగ్స్లో ఉన్న ఫ్లమ్ అంతా కూడా తగ్గుముఖం పడుతుంది. చూడండి, ఈ విధంగా బాయిల్ అయిన వాటర్ని ఫిల్టర్ చేయాలి. ఎంత వేడిగా తాగగలిగితే అంత వేడిగా తాగండి, మరీ ఎక్కువగా అవసరం లేదు. సో కొద్దిగా ఘాటుగా ఉంటుంది కాబట్టి ఒక స్పూన్ చక్కెర యాడ్ చేసాము. మీరు బెల్లం కూడా యాడ్ చేసుకోవచ్చు, లేదా తేనె కూడా వేసుకోవచ్చు. సరే, రెండవ చిట్కా దాల్చిన చెక్క, శొంఠి, ఈ రెండింటిని ముందుగా మనం విడివిడిగా గ్రైండ్ చేసుకుందాము. శొంఠిని కూడా గ్రైండ్ చేసుకోవాలి. సో ఇప్పుడు పౌడర్స్ రెడీ అయిపోయాయి. 1/2 టీ స్పూన్ దాల్చిన చెక్క పౌడర్, 1/2 టీ స్పూన్ శొంఠి పొడి, ఈ రెండింటిని మిక్స్ చేయాలి. ఈ మిక్సర్కు మనం 2 టీ స్పూన్ల తేనెను యాడ్ చేయాలి. ఈ చిట్కా కూడా చాలా చక్కగా డ్రై కాఫ్, వెట్ కాఫ్ ఏది ఉన్నా కూడా కంటిన్యూస్గా ఒక 1 వీక్ తీసుకున్నారంటే తగ్గిపోతుంది. ఇలా మిక్స్ చేసిన పేస్ట్ను మనం తీసుకోవాలి. తేనె యాడ్ చేసాం కాబట్టి దాల్చిన చెక్క పౌడర్ కూడా ఘాటు అనిపించదు. ఓకే, నెక్స్ట్ థర్డ్ వన్, 1 టీ స్పూన్ నిమ్మరసం, 2 టీ స్పూన్ల తేనె. చాలా ఈజీ ఇది. 1/4 టీ స్పూన్ దాల్చిన చెక్క పౌడర్. జస్ట్ ఈ మూడింటిని బాగా మిక్స్ చేసి పేస్ట్లా చేసుకోవాలి. ఆ పేస్ట్ను మనం తీసుకోవాలి. థ్యాంక్ యూ వెరీ మచ్ ఫర్ వాచింగ్. ఈ వీడియో చూసినందుకు ధన్యవాదాలు. సో ఈ వీడియో మీకు నచ్చినట్టయితే కిందన్న లైక్ బటన్ని నొక్కండి. కిందన్న ఎర్రగా ఉండే సబ్స్క్రైబ్ బటన్ని నొక్కి దాని పక్కనే ఒక బెల్ ఐకాన్ ఉంటుంది. దాన్ని నొక్కితే మేము చేసే ప్రతి ఒక్క కొత్త వీడియోస్ మీకు అందుతాయి. ధన్యవాదాలు.